안녕하세요, 카이입니다. 오늘은 버튼을 클릭할 때 효과음을 넣는 걸 해봤습니다. 오늘 건 정말 간단한데, 먼저 보여드리면 이렇게 클릭할 때 효과음이 재생되는 걸 오늘 간단하게 구현해 볼 생각입니다. 먼저 오디오 매니저 오브젝트를 만들고, 그 다음에 여기에 사운드 소스를 하나 넣어줘요. 사운드 소스를 넣어주고 오디오 클립을 여기에 넣어주고요. 그 다음에 스크립트를 만드는데 스크립트는 정말 간단합니다. 보시면 퍼블릭으로 오디오 소스를 받고 퍼블릭 함수를 이 오디오 소스를 재생하는 기능만 넣으면 됩니다. 그 다음에 이거를 이 사용할 이제 버튼에 원클릭 함수에 넣어주면은 원클릭 함수에 플러스를 눌러서 원클릭 기능을 만들고 그 다음에 이 사운드 소스를 넣은 다음에 여기 방금 만든 함수를 클릭해주면은 이제 바로 적용이 됩니다. 정말 간단하고 쉽죠? 오늘은 여기까지 하겠습니다. 감사합니다.